హాయ్ ఫ్రెండ్స్, అందరికీ ఈ వీడియోలో వచ్చేంటంటే మన ఫ్యాషన్ వెహికల్లో బ్యాక్ సైడ్ అయితే అదే మడ్గార్డ్ లూజ్ నాయిస్ అయితే బాగా ఎక్కువ రెగ్యులర్గా వస్తుంది. దానికోసం అయితే ఇక్కడ అదే సీట్ అయితే ఓపెన్ చేసి సీట్ ఓపెన్ చేసిన తర్వాత ట్యాంక్ క్యాప్ దగ్గర 10mm బోల్డ్లు అయితే రెండు ఉన్నాయి. 10mm 2 బోల్డ్లు ఓపెన్ చేసిన తర్వాత జాగ్రత్తగా ప్లేట్ని అయితే తీసేసి మళ్ళీ ట్యాంక్ క్యాప్ జాగ్రత్తగా పెట్టేసుకోవాలి. పెట్టేసుకున్న తర్వాత మనకి ఇక్కడ సీట్ రింగ్ ఉంది కదా, సీట్ రింగ్ గార్డ్ ఉంది కదా, గార్డ్ అయితే 10mm బోల్ట్లు అయితే 4 ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకున్న తర్వాత మనకి వెనకాల బ్యాక్ ప్లేట్ జస్ట్ కదిపితే ఊడొచ్చేస్తుంది. ఊడొచ్చేసిన తర్వాత మనకైతే ప్రాబ్లం ఏంటంటే ఇక్కడ సైడ్ ప్యానల్ 2 క్లాంపులు అయితే ఇరిగిపోయినాయి. అవి చేంజ్ చేయాలంటే ఇంచుమించులో 2000 అంత ఉంటాయి. దానికైతే సింపుల్ సొల్యూషన్ అయితే చెప్తాను చూడండి. మనకి ఆటోమొబైల్స్లో దొరికే హార్న్ క్లిప్ని అయితే ఈ షేప్లో మనకి ఇలా జెడ్ షేప్లో చేసుకుని అవి ఎక్కడ ఉన్నాయి హోల్స్ అయితే కరెక్ట్గా నేనైతే ఒక హోల్ అయితే యాడ్ చేశాను. ఒక హోల్కి అయితే ముందు దానికి ఫిక్స్ చేసాను. దానికి యాక్చువల్లీ 2 హోల్స్ వస్తాయి. చేసిన తర్వాత మనం ఇరిగిపోయిన క్లాంప్ దగ్గర మనం పైన అది ఇరిగిపోయిన బిట్ తీసుకుని అక్కడ ఆ ప్లేస్లో దీన్ని వేసి మళ్ళీ యాజ్ ఇట్ ఈజ్ ఆ ముక్కని కూడా అక్కడ బిగించేసాను. ఎందుకంటే ఎప్పుడైనా ప్లాస్టిక్ వెల్డింగ్ చేసుకున్నప్పుడు ఉపయోగపడుతుందని యాజ్ ఇట్ ఈజ్ మళ్ళీ దాన్ని అలా ఫిక్స్ చేసాను. ఫిక్స్ చేసిన తర్వాత మనకైతే నెక్స్ట్ ఇది మన హోల్స్ సరిగ్గా వచ్చినాయో లేదో చూసుకుని మనం ఎలా అయితే ఓపెన్ చేసామో అలాగైతే మనం సీటరింగ్ వేసుకునేదాకా కొంచెం జాగ్రత్తగా పెట్టుకుని ఈ ప్లేట్ అయితే పెట్టేసుకుని సీటరింగ్ వేసుకుంటే సింపుల్గా పని అయిపోయినట్టే. ఇంకా మనం కష్టమే ఉండదు. సీటరింగ్ ఎక్కించేటప్పుడు జాగ్రత్తగా ఒకవేళ బోల్ట్ సరిపోతే కొంచెం లాంగ్ థ్రెడ్ ఉన్న బోల్ట్ అయితే వేసుకోండి వెనకాల, ఎందుకంటే క్లాంప్ బయట వస్తుంది కదా. నేనైతే బోల్ట్ అయితే వేసాను. బోల్ట్లు వేసిన తర్వాత నెక్స్ట్ ఏంటంటే ప్లేట్ ఉంటుంది కదా, ప్లేట్ కూడా నేను ఫిక్స్ చేసాను. చూపిస్తాను చూడండి. ఇది ఎలా అంటే ముందుగా నేను ఓపెన్ చేశాను కదా, అలాగే పెద్ద కష్టమేం కాదు, చాలా సింపుల్ ప్రాసెస్ ఇది. కొన్ని స్కూటీలకి అయితే కష్టంగా ఉంటుంది. 4 బోల్డ్లు గాడ్ బోల్డ్ 4 అయితే పట్టేసాను. పట్టేసిన తర్వాత మనకి ప్లేట్ ఉంది కదా పైంది ఆయిల్ ట్యాంక్ పైన ప్లేట్ కూడా యాజ్ ఇట్ ఈజ్ మళ్ళీ ట్యాంక్ క్యాప్ ఓపెన్ చేసి ట్యాంక్ క్యాప్ జాగ్రత్తగా పెట్టుకోవాలి, లేదంటే మనకి పెట్రోల్ కొరకు అయితే ఆపరేట్ అవుదాం. ట్యాంక్ క్యాప్ అయితే పెట్టేసుకుని మరి 2 బోల్ట్లు వేసుకున్న తర్వాత ప్లే అయితే చూశాను, ఎటువంటి నాయిస్ లేదు. వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.